喲，這個有啊。哦。這還閣細雜。敢有講啥物時間種啥物菜上好？對啊。啊有，這擺攏創啊，逐項創啊種。是哦。啊，較早，伊落啊就袂使咧人去種，這就彼個時間。對啊，啥物彼時間嘿啊，種種啥物，較會彼落啊。哦。啊，我這橋攏較較早種人，都是這馬才有生，啊無伊啊，這彼嘛拄種咧，橋按呢細叢。哦，按呢。彼橋彼個，彼拄種咧。哦。彼猶猶未大叢咧。哦。有插插的彼個。按呢哦。嗯，伊細叢，伊伊就較慢種，我這兩來就去。哦。細就去。哦，彼是蚵仔。哦，對對，蚵仔，我知影，伊彼是蚵仔的彼个水水的。蚵仔是。對啊對啊，較細叢。有。伊彼个葉仔袂食水。對啊。啊，這馬數欲好啊？伊咱伊這猶未乾，猶未種。哦。這專草你無看？啊，伊彼橋彼就攏閣種。哦。攏閣整理啊。是。攏閣有那草有那拍。這農的艱苦就是按呢，攏愛去田的做啊。啊，像彼布球啊。有哦，布球啊。布球啊，就。彼田嘛是布。田是叫人別人布布的。別人布。好好，伊那來管，不愛管。哦，按呢好好好。雖然會，雖然會，叫人管哦。嘿啊。了解。你你做啊，那个，那个是伊爱管的，伊是党来布。按呢哦。就是，阮就是布。嘿，我毋知。這個黑黑膠仔菜，黑黑啥物菜？烏雞仔菜。烏雞仔菜，啊好對吼。嗯，這烏雞仔菜。來買食者。彼嘛是食著煮麵湯。對啊。伊這嘛掛拜去。內稱哦。嗯。哦。這嘛掛拜去。哦。這閣較硬。對啊，對啊，這咱老家嘛有。這掛念一擺你食著，這个就黏起去啊。哦，這就黏。哦，黏起去哦。欸，黏做粿。哦。啊，挽那落啊，挽叶啊。做粿。這甜菜。哦。做粿，做粿是。欸，做粿啊嘛會使哩。哦。啊，煮麵湯啦。按呢哦，粿啊。哦。是敢麵的彼個粿啊，粿仔湯。彼嘛是會使哩。哦。按呢。伊頂懸有毋知啥物菜，去濟只。這來就是，這來較有蟲啊。這來就是葉仔攏放卵啊。哦。啊，卵攏彼落啊，攏對對，洗手哦。是啊。哦，一隻龜，這敢有講叫做啥物啊？你看，哇哦！菊花啦。哦，是一隻彼个龜仔菜。哦，對啊，這這隻。你這好像，哎，彼彼就是愛共大藥仔，伊才會死啊！伊啊，無攏這個藥仔攏有食。是啊，所以彼款敢無仝，彼款會誠誠毒，予伊走無去，好啊。伊遐無回回班菇啊。是啊。對啊對啊。哦，點。對啊，講畫點啊，畫畫點仔菇。哦，是。欸，糖真濟啦，這久來糖較濟。哦。久來就是講無彈藥仔，才才才袂使。是。啊，伊這擺就吼藥仔彈一遍，伊就攏死啊。哦。啊死啊！啊菜才會大蟲爾。按呢啊，咱遮應該毋免抓。咱遮就是種歡喜。啊，一工愛做偌久啊？啊，遮。啊，你若做好就好啊！啊，像佮你講的，你欲過環保，就是遮攏愛閣撥啊，是，閣撥撥的啊。哦。啊，草愛抾抾起來。是啊。啊，這樣做，這樣抑抑我都水壓好就好啊。按呢哦好，啊，這免壓。這別人的啊。這別人的哦，是哦。這別人隨人下就隨人。按呢哦，好，我毋知，我毋知這个生態是啥物。抑抑無你就講的，啊，無咱佇遐看，有咱就共捌。啊，你袂使哩。是啊是啊，有人叫啊。欸，人人艱苦，艱苦錢咧。有有啊。這麼久啊。哦。啊，你會食你共捌哩啊，啊就。哦。做袂咧咯。啊啊，彼無過閣別人別人。哎喲，彼別人閣閣一个。哦。啊，彼个啊，彼个嘛閣一个。對對。隨人的，隨人的好啊。啊。啊，伊這是姓李的。姓李的哦。姓李的，𪜶這祖厝。按呢哦。𪜶這大好額人。是哦。田地攏這攏𪜶的。按呢哦，我毋知影。你你這邊咧攏田田地攏𪜶的。我講，我肉丸住五間。吼，宜蘭市有啥？啊，所以，好好歹勢，來，你做好，你壓好。我壓好啊，我講歹勢。有，有咱是壓。對啊。所以嘛，那個壓住嘛嘛緊。好。過來壓住，較有，哦哦。對，多謝。好。欸，這基本怎講啊？這水桶這這按怎家己做？欸，這家己做。哦，我看人攏嘛做按呢。哦，是啊，爸爸的。哦。哦。無人欲來，無人欲來。欲來收就對啊。欸，無人。彼誰創的？這個長的。伊家己留落來，抑是人共伊創？人共伊錯的你啊。哦，是哦。啊，錯錯攏共用佇食。哦。這个就算無人管的地。按呢哦，哦好，哦遮久攏知影。啊，伊就這擺田頷著這較袂媠。哦。較袂起來。按呢哦。啊，無這陣的地嘛，我種的。哦，較早。種也袂起來。按呢哦，因為因為伊有蘼，就是予彼个蘼蘼加起來。影袂當落水，當落水攏叫這這人食的。按呢哦。好啊。記錄者。哇！這無渡水落嘛袂使哩，那田無來渡水，彼爿的攏無水啊。哦。豬仔就愛死啊！無無渡水哦。伊伊彼個彼個攏也無來渡無。按呢哦。彼渡水落去啊，規區攏水啊。哦。啊，豬仔才會活。哦，愛共。是這愛開一空，抑是愛放水入去？無啊，伊啊，伊遮落遮落有水溝。哦。伊閣食這條的水溝。對啊。這个若做起來，伊才會聞你遐過啊。哦。伊猶伊猶伊猶有鹽空水通啊走過。哦，有鹽空哦，鹽空。鹽空走水通啊走過。哦，有哦。伊彼空。哦，伊去下跤對。對啊。啊。我還閣有水咧流，足少的。啊，伊這地若較焦落去，伊就遐就較較濟水過啊。按呢哦。嗯。好啦。好。欸，啊，彼地就是欲打遮的水，好好好入去。哦。欸欸，𪜶𪜶做田的人嘛無閒，嘛毋知這區無水啊。按呢。哦。阮阮兜嘛有做田。恁兜有做田？有啊，阮阿公阿嬤。哇，按呢，啊你這擺住佇佗去？欸，遮。這棟。對對啊對啊，有影。這棟。對對，遐遐个遐个對啊。嗯，阮阮母嘛想講想欲來揣一塊來來做田。啊，這攏無當揣啊。對啊，嘛是啊。欲做身身體健康按呢。嗯。了解了解，是無要緊，咱也無閒，就有咧想。厝邊有一寡草啊，種的彼个柑仔對。是欲查某人對無？伊個伊嫌嫌垃圾，抑就當佇遐個，嗯？佇遐共撿啊。哦，按呢哦。嗯。伊敢是彼棟大樓內底？毋是。彼爿咧。彼爿。彼彼爿。哦。彼爿的人。按呢哦，逐工攏看會著。嘿啊，抑伊攏佇遐，你無看，伊大路攏伊整理。按呢哦。才會遐清氣啊。哦。無簡單。伊敢嘛你你閣共吵。對啊。你閣共整理啊。哦。了解。做田的做田人艱苦就是按呢，逐工嘛愛做，逐工嘛去田。有啊。嗯，無像講咱這按呢閒閒啊。嗯。創按呢落啊。啊，食頭路的人就是，講去用，你工課若做好，你就閒啊。是啊，嘛看工課啥物款。對啊，對啊。那個恁遮來，恁嘛愛做工課啊？哦，有啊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 。工課我看做甲，恁的工課我講愛按怎做按怎做，嘛是人共恁教的。啊。教講按怎做按怎做，你啊做好就好啊。嗯。啊，做個時間到就嘿困，倒來用啊。哦。有啊有啊，照理是按呢啊，照理是啊，今日拜啊。啊，就是按呢。哦。哦。迄早人来早來較食。做來較食。你嘛攏無人種啊。按呢。哦，就是彼路會當行。伊都佇遐，伊遐過來。對啊。佇彼个寮啊，遐遐遐有路啊。對啊。佇彼個旁埔。對對。車庫。對對，車庫遐有路。對對。彼是佇。寮寮啊，哦。對啊。愛講有彼個心肝啦。啊！彼個心肝講啊，我這工課欲共做甲，欲做清氣，無愛予遐垃圾。才會按呢怎一直加。有哦。啊，像這咧加加到這，無人欲振動。啊，對對啊。也嘛是是，這個較早這攏無咧。是。啊！較早我來的時，哦，都無這16箍咧。啊，是哦。無這支的的大咧。按呢。啊，這個頭我按呢，這個筋攏送到遮出來呢。哦。這層若無出掉的，原來風颱來，原來橋頭去。哦，橋頭哦，是哦，伊會倒去的。對，會倒。哦，這層是啥物樹啊？我是毋捌啊。這層毋知啥物樹啊，我嘛毋捌。了解。好。這層嘛毋知啥物樹啊。哦。啊，我啊啊，來車來。好好。我來無。我來遮大，無這幾个大箍。是。啊，有想啊，啊，古早講，一人啊想袂過。啥想袂過？這嘛有人家己的。哦，有哦。這家己的。是啊，伊是無用家私，記記的無愛記啊。嘿啊，辦爛記啊。對。哦。記的辦爛記的，你講欲共記予死啊！啊，閣辦爛記。按呢。哦。哦，鑲。這這是真無效。鑲是用手按呢鑲，還是按怎鑲？一個人鑲袂起來。一個人鑲袂起來，踮咧遮的頭啊。哦。頭咧遮。哦。是。哦。哦，樹頭吼。啊，樹尾。啊。這個是樹尾啊。啊，對啊，有啊，對對對對。啊，伊就看甲這，看你偌厲害，這感覺加伊啊，軟會破的。有啊。軟會鬆起來。對啊。會去共煎。好啊。哦。你有。嗯？好好。對對啊，好啊，多謝。對啊，幫了解一下。啊，這你無看阮啊，你阮攏新種啊，伊這就新種啊。有啊。彼個彼就攏閣新種這是啊。啥物菜？這番薯葉啊，哦，這嘛番薯葉啊。閣種這番薯葉啊。是。哦，伊講哦對啊。這番薯葉啊。是啊，是對啊，番薯葉，這我會認得。對啊。這攏新種的，伊這嘛攏閣較較的，這嘛草崁落，對啊。伊較袂閣發草。對啊，草用。啊！啊！彼爿嘛嘛，這嘛攏仝人的啦。對啊，對啊。攏猶未彼落啊，攏猶未母的。欸，啊，這叢是啥？這嘛萵仔菜。哦，這嘛萵仔菜，好好好啦。我看是萵仔菜，伊嘛講了，共講，講了，伊嘛袂曉共講。吼，伊也袂曉。這萵仔菜欲仝意思啊？了解。伊咧肥下落啊！哦。咧肥下落。哦。好啦。欸，這啥物仔菜？這是啥物菠的菜？萵仔，啊對啦，這菠的菜。啊，也猶未大只。猶未滾。啊，未滾。嗯。哦，滾。滾就一滾一粒落去。哦。伊攏一葉仔一葉一滾。哦。這這嘛這葉攏會一葉仔一葉一滾。哦，一滾。伊啊下跤一浮起來一滾。哦，有哦。嗯。哦。伊就是按呢，啊，這會滾一粒兩三斤嘛，這。哦。大粒兩三斤嘛。啊，東伯仔嘛用滾的。欸，東伯仔嘛用愛烚的。哦，好，愛烚起來愛滾，哦。東伯仔較長長。對啊，我知影。較懸。有哦。啊，伊這是按呢烚起來，圓圓，烚起來。是。啊，東伯仔是一直就是合碗。哦。攏用布共，這個塑膠烚起來。驚鳥仔去食。是。葉仔叫鳥仔食的就了去啊。袂落啊，袂大叢啊。好啊，好啊，阿伯多謝啊。我來來轉啊。對啊。對啊。哦，了解。我佇這間的面頭前。哦，好。啊，細膩哦，白細膩哦。我阿伯最後有講著愛飲水，予彼個，予食草仔食，欸，予啥物？予莺菜食，飲水用飲的。